จ้า หวัดดีจ้า โอ้ย คนไปเอาบุญเนาะ เออ สาธุ สาธุ ให้ได้บุญร่วมกัน ยาย ข้อยฝันมื้อวันพระเด้ วันพระใหญ่ วันโกน เออ มื้อวันโกน เช้ามาวันพระเด้ จ้า ฝันสั้นๆ น้อยๆ หนึ่งดอกไอ้ตาย จ้า ฝันว่าลูกชายตกน้ำตาย ข้อยหายว่าซั่น จ้า ฝันว่า ถ้างวดนี้ดวงเขาเฮาเด้อ คือเฮาโชคแล้วดีตาย จำได้บ่ ข้อยฝันว่าข้อยฮ้องไห้ ข้อยก็มีโชคแหม ซื้อตัวใดก็โชคนะ แม่น ฝันว่าฮ้องไห้นี่สิมีโชค เออ ถ้าว่าฮอดวางเฮา หรือว่าฮอดดวงฮอดโชคเฮา จ้า ฝันว่าผู้ใดบุชวนไปเล่นน้ำ จ้า อันข้อยมีคนมาส่งข่าวข้อย นิด ลูกมึงตกน้ำตายหั้นนะ ฮะ ผู้ใดชวนลูกข้อยไปเล่นน้ำ มันให้อยู่เฮือนหมดมื้อ มื้อใดมันก็อยู่แต่เฮือน แต่เฮือน จั่งใดจั่งชวนออกไป ข้อยหายว่าซั่นไอ้ตาย จ้า แล้วเห็นร่างลูก แต่มีคนมาส่งข่าวบอกว่าลูกตกน้ำตาย ไห้หมดคืน ฮอดสะเดิดตื่นขึ้นได้แหม บ่แม่นสิถืกเลขแล้วบ่ แต่นั่น 519 กับ 41 ล่างอะ อยู่ใต้หมอนเด้ ข้อยบ่เอาออก จนว่าเลขออก ข้อยจั่งสิเอาออก ก็เลขตัวนี้ที่เสี่ยงไว้ก็ยังคงเดิมแม่นบ่ แม่น 519 แล้วก็ 4114 ล่าง ลูกอายุเท่าใด แล้วบัดทีนี้ อีน้องทีม 18 ย่าง 19 แล้วเกิด 2550 เนาะ มันก็ 19 แหละ แต่ว่าถ้าเต็มอีหลีก็เดือนพฤศจิกาเนาะ ตัวนี้บ่ 19 นี่แหม ข้อยก็บ่อยากเตะใส่เจ้าของนะ แต่ มาตรงกันคักแท้ล่ะ หือ มาย้ำคักแท้ จั่งว่า ข้อยไห้ว่าซั่น โอ้ย ว่าลูกข้อยตาย ข้อยไห้ บ่แม่นเลขเข้าแล้วบ่น้อ ถืกเลขแล้วบ่น้อ คันแฟนมันบ่แม่นเลขเขาตายติหนู เลขอยู่แล้วพะนะ แม่น สาธุ ข้อยก็ยกมือใส่หัว มันก็สิตรงกันโพด 19 แหม อายุ 18 ย่าง 18 ย่าง 19 19 พฤศจิกานี่นะ จั่งสิเต็ม 19 ถ้านับจาก พ.ศ. คือได้ 19 แล้ว 50 มันได้ 19 แล้ว แล้วก็มื้อต่อมานี่ฝันอยู่ ฝันเดิกคักโพด มันก็เลยจำบ่ได้ แต่รู้เจ้าของลุกไปเยี่ยวหว่างตี 2 ครึ่ง เพราะคืนวันโกนแล้วแม่นบ่ แล้วก็มาคืนวันพระแม่นบ่ จ้า ฝันต่อกัน ฝันว่าเขาเอาเด็กน้อยมาฝากเลี้ยง จ้า จำได้คลับคล้ายคลับคลาประมาณนี้แหละ มีเด็กน้อย แต่มีเด็กน้อยมายุ่งเกี่ยวเนี่ย มาฝากเลี้ยงเนี่ย แล้วว่าสาธุ โชคนะแม่ โชคนะแม่ เนาะ บ่แม่นมันเข้าแล้วดอก เลขที่เฮาปล่อยไปนี่แหม เลขที่มักนี่แหม ที่เว้าต่องวดต่องวดที่เสี่ยงอยู่ตลอดนี่แหม แม่น 519 กับ 4114 เนี่ย อุ้ย เข้าคักๆ ข้อยว่า 19 91 นี่ล่ะ เอ้า เนาะ จ้า มันตรงกับอายุลูกโพด เล่นคักตาย 519 ข้อยกันยายไว้เจ้าละ 100 เจ้าละ 100 พุ้นเด้ตาย ดีเข้าแล้วล่ะ เอาเนาะ FC ก็ได้ ค่าโชคค่าหมาน คนหลายโพด ข้อยเลยบ่มีทุนจำกัดแหม ได้ก็ได้ คือบ่ได้ก็แล้วไปจั่งซี้นะ เข้าใจอยู่ดอก คันมีดวงซื้อตัวใดก็ถืกดอก ถ้าแม่นฝันแล้วเข้างวดนี้ก็ห้างวดติดนี่ โอ้ย คักอยู่เด้อ คักอยู่เด้ตาย แม่น อันนั้นหมู่พวกอยู่ตลาด พอออก 14 เขาคิดฮอดข้อย เขาเลยมาถามข้อยว่าฝันไป ข้อยก็เลยบอกเขา ก็เลยว่า ถ้าถืกกันซอยหัวหมูแหน่เด้อ เพราะข้อยบนหัวหมูไว้ เออ ประมาณจั่งซี้ เลี้ยงเจ้าที่เจ้าทาง สิเลี้ยงเจ้าที่นำ แล้วก็เลี้ยงปู่ศรีสุทโธนำ เพราะว่าอยู่เฮือนข้อย ข้อยบูชารูปเพิ่นมาน่ะ จ้า สาธุ คันโชคคันหมานก็อย่าลืมเด้อ แล้วก็สิได้จ่าย อันนั้นข้อยสั่ง 19 มาน่ะ บ่ได้ 519 ดิ แล้วข้อยไปหาอยู่ตลาดโพธิ์ชัยได้ ได้สองใบ 519 เนี่ย แล้ว แบ่งหมู่ไปใบหนึ่งดิ หั่นนี่ เลี้ยโตนเขา เออ แบ่งโชคกันไป เขาอยากได้นำน่ะ เออ ข้อยก็เลยว่านั่น ถ้าบ่ถืกอย่าว่ากันเด้อ ข้อยก็ฝันได้ตัวนี้แหม บ่เป็นหยังพี่ บ่เป็นหยัง ขอให้มันได้ตัวเดียวกันกับพี่พะนะ ดีคักเด้นี่ รอเด้นี่ รอมื้ออื่น จ้า มื้ออื่นเฮาก็โชคแล้วดิ รวยแล้วดิ แม่น รอฟังว่าเจ้าเช้ามื้ออื่นเลขออกเนี่ย เจ้าสิฝันหยังบ่ ฝันหยังบ่ สาธุ อยากฝันนี่ เป็นสองสามงวดแล้วดิ ตาย อันจ่อมื้อเลขออกบ่ฝัน มันเป็นจั่งซั้นบุ บ่แน่ล่ะ มื้อนี้ก็ ค่าแม่นนั่นก็จมปากจมคอเจ้าที่เจ้าทาง แต่เพิ่นก็ให้เฮาเข้าอยู่ดิ แม่น อันงวดก่อน เออ เฮาบ่ฝันก็เข้า งวดว่างหั้นก็เข้า แม่น บ่ฝันก็เข้า แม่น บ่ฝันสองงวดติดก็เข้าเด้ล่ะ ก็ฟันไปตัวเดียวแข็งๆ เด้ล่ะ เนี่ย ฟันตัวนี้เนี่ย 519 นี่แหละ กับ 4114 ผู้ใดมีกำลังก็ จ้า หกประตูโลดเด้อ พี่เอ้ย ไผมีกำลังน่ะ จ้า ค่าแม่นว่าได้เฮได้หัวหมูไปไหว้เจ้าที่เจ้าทางเพิ่นเนาะ ค่าได้ซอยกัน ผู้ ผู้ใดมีทุนหลายก็ซื้อแหน่ค่ะ ได้ซ่อยกันไหว้เจ้าที่เจ้าทางเนาะ แม่น จ้า คือเป็นหยังบุญให้มีบุญจองกัน เอาจั่งใด คัน เอา คันถืกแล้วตายคือสิหยุดอาทิตย์จันทร์เลย สิซื้อเทียนไปถวายวัด ข้อยอยากไปทำบุญ ทำบุญเก้าวัดเลยเด้อ ข้อยบ่เคยได้ว่าไปหาซื้อเทียนแท่งใหญ่ๆ ไปหาถวายนำวัดนั่นวัดนี้จักเทื่อ นั่นล่ะ คันโชคคันหมานเฮ็ดบุญเก้าวัดโลด คันหยุดสองมื้อก็ยาวเลยเด้อ วัดนั่นวัดนี้ ถวายวัดใดก็ได้บุญเบิด หมานเด้อ จั่งใดกะ มื้ออื่นเลขออก คันฝันหยังเดี๋ยวสิโทรเว้าให้ FC ฟัง เพราะ FC รออยู่แล้ว มื้อเลขออกน่ะ เช้าวันหวยออกน่ะ จ้ะ จ้ะ เอาให้มันหมานคืนนี้กะ สวดมนต์บอกภูมิเจ้าที่ดีๆ ก็แล้วกัน ให้เพิ่นซุกใส่ให้ จ้ะ จ้า จ้า เอาฝันดี โตสามจบเลยจ้ะ จ้า เอาเฮงๆ ปังๆ รวยๆ ค่ะ ค่ะ สวัสดีจ้า เอาค่ะ FC เดี๋ยวสาวบ้านนาจะทวนตัวเลขเนาะค่ะ อันนี้เป็นเลขความฝันเด้อค่ะ ฝันว่าลูกเพิ่นตายตกน้ำตายว่าซั่น เพิ่นฮ้องไห้เบิดคืน FC ร้อยเอ็ดฝันแม่นๆ ฝันวันพระใหญ่ค่ะ เช้าวันพระใหญ่เนาะจ้ะ พ.ศ. เกิดคือ 2550 อายุ 18 ย่าง 19 เพิ่นเดือนพฤศจิกายนพุ้นเด้อค่ะ เพิ่นค่อยสิเต็ม 19 ค่ะ ก็ตามนี้ มันตรงกับเลขเพิ่นเด้อจ้ะ เดี๋ยวสิให้เบิ่งนี่ เลขที่เพิ่นฝันว่าคนโสกันว่าเนี่ย แล้วออกเลข 19 519 951 นี่ สาวบ้านนาเลยตัดเล่น 19 15 95 แต่บาดที่นี่เพิ่นเสี่ยงฝันนี่ ฝันที่เพิ่นเสี่ยงนี่ 519 กับ 1441 นี่ เพิ่นฝันว่าเพิ่นได้ฟ้อนได้รำ แล้วยังมาฝันว่าลูกตกน้ำตายอีกพี่น้อง ทั้งฟังเถือตามที่เพิ่นเว้าเด้อจ้ะ มันตรงกันไหมคะที่ 19 พิจารณาเบิ่ง FC แต่ว่าถ้าฝันว่าฮ้องไห้นี่ สาวบ้านนาคิดว่ามีโชคมีหมานแท้ล่ะจ้ะ เบิดทุกข์เบิดโศก มีโชคมีหมาน เพิ่นเคยฝันว่าฮ้องไห้เพิ่นสิถืกเลข แล้วเพิ่นก็ได้สลากกินแบ่งมา 519 จ้ะ พิจารณาเบิ่งพี่น้อง เพิ่นมั่นใจคือ 519 ผู้ใดมีทุนก็ตัดเล่น แต่ว่า 1441 เพิ่นว่ามั่นใจว่าสิมาล่าง เพิ่นว่าจั่งซี้ ตามเบิ่งค่ะ ถ้าเข้างวดนี้คืองวดที่ 5 เลขฝันเพิ่นนี่ เพิ่นก็ค่อนข้างฝันแม่น แต่รอฟังเช้าวันหวยออกเด้อค่ะ ว่าเพิ่นจะฝันหยังบ่ เพิ่นจะค่อนข้างแม่นแล้วฝันขาดเลยมื้อนั้น จ้ะ เช้าวันหวยออกรอฟัง ถ้าแม่นผู้ใดโชคหมานงวดนี้ก็ให้ได้ว่าได้ซ่อยค่าหัวหมู ค่าเพิ่นซื้อของมาไหว้ภูมิเจ้าที่เพิ่น เพราะว่าภูมิเจ้าที่เพิ่นดีดีพี่น้อง ซุกใส่ทุกงวดเอาโลดจ้ะ สำหรับตัวเลขในแนวทาง เอา ผู้ใดเห็นคลิปนี้ก็ฝากกดไลค์กดแชร์ เฮงๆ ปังๆ รวยๆ สำหรับตัวเลขของ FC ร้อยเอ็ด คนฝันแม่นๆ สี่งวดติด จ้ะ คลิปนี้ไปแล้วจ้า รวยๆ เด้อค่ะ บุญกุศลใดที่สาวบ้านนาไปซื้อศีลแปดสามคืนก็ขอให้ถึง FC สู่คู่สู่คนโชคหมานนำกัน ไปแล้วค่ะ สวัสดีจ้า ได้หลานนะ